మీకు విషయం తెలుసా, యాపిల్ మన దగ్గర కొన్ని విషయాలు అయితే దాచిపెడుతూ ఉంటుంది. అదేంటి అంటే మ్యానుఫ్యాక్చరింగ్ డిఫెక్ట్స్ కూడా మన దగ్గర చార్జ్ చేయడం జరుగుతుంది. బట్ యాజ్ ఎ టెక్కీగా మీరు నన్ను ఫాలో అవుతున్నందుకు ఈ ప్రాబ్లమ్స్ అయితే మీ దాకా రానివ్వకుండా చేస్తాను. ఫర్ ఎగ్జాంపుల్ ఇక్కడ మీరు చూడొచ్చు, ఐఫోన్ 12 అలాగే 12 Pro రెండిట్లో కూడా మనకి నో సౌండ్ ఇష్యూస్ వచ్చినట్లయితే అండ్ వారంటీ అయిపోయినా కానీ ఈవెన్ ఐఫోన్ 12 కావచ్చు 12 Pro కావచ్చు, బట్ మీ డివైస్ అక్టోబర్ 2020 నుంచి ఏప్రిల్ 2021 మధ్యలో మ్యానుఫ్యాక్చరింగ్ అయి ఉండాలి. 3 ఇయర్స్ పాటు మీకు ఈ సర్వీస్ అనేది యాపిల్ ఫ్రీగా ప్రొవైడ్ చేయడం జరుగుతుంది. ఈవెన్ ఇదే కాదు, ఐఫోన్ 11 లో డిస్ప్లే ఇష్యూస్, అలాగే ఎయిర్పాడ్స్ ప్రో లో సౌండ్ ఇష్యూస్, అలాగే ఐప్యాడ్ ఎయిర్ 3 జనరేషన్, ఇట్లా వీటికి సంబంధించినటువంటి మ్యానుఫ్యాక్చరింగ్ డిఫెక్ట్ వారంటీస్ అన్ని ఉండడం జరుగుతుంది. సో వారంటీ అయిపోయిందని చెప్పి కంగారు పడకండి. ఈ లిస్ట్ లో కనుక మీ డివైస్ ఉంది, అదే ప్రాబ్లం ఉంది అన్నట్లయితే యాపిల్ స్టోర్ కి వెళ్ళిపోండి, మీకు ఫ్రీగా రిపేరింగ్ అనేది చేయడం జరుగుతుంది. షార్ట్ నచ్చితే లైక్ చేయండి. ఇలాంటి అమేజింగ్ కంటెంట్ కోసం ఛానల్ ని సబ్స్క్రైబ్ చేసుకోండి. మా బాబాయ్ మహా వచ్చింది.